করা করলে রে বেটি, তুই নানি চূড়ান্ত করিলি রে, বেশি বাড়ি গেছত, বেশি বাড়ি গেছত কিন্তু। খালি পয়সা নাই, এত না তোরে আমি তো ফাড়াই লাইলাম না। কিতা? তর্ক করিস না, আছে সিলিং তুতা আইলে। আইজ তেল নাই, কাইল পিয়াজ নাই, তে কিতা? আল্লাহকে ওয়াস্তে আর তর্ক খান করিস না রে গো, তর্ক খান করিস না, বুঝছস নি? তুমরা আমার মগজ মাথা সবতা শেষ খাইলছো। আর গেছে সপ্তার 500 টেকা তুই নিলে, নিয়া লইলে হাড়ি। না, না, তুমারে তো পরে দেখা যাইতো তুমার মনে মনে। দে, ব্যাগ দে। ও নেউকা। দেখো চাই। হেই বেটি, তোরে কিতা করতাম বে, ওই? তোর খালু নাই নি? ওইটা মারি লাইলে, আমি কিতা গরু নি? ইবার এক বাট করুম তুমারে আমি বুঝাইছি। তুমি চূড়ান্ত বাড়ি গেছো। আমার বেটি। ইয়া, সুপার। ব্যাগ বাইতে বাইতে আমার জিন্দেগি শেষ। ও গিয়াও 500 টেকা খরচ, কিতা লইলাম, কিতা লইলাম নি? এরে, এ কে বা? দেখা তো টাকু ভাইর বউ। বেটার কপালু যেমন উঠানোর লাগান। বেটার 3 নম্বর বউ। এর বাদে অত সুখে আছে। আর আমার বেটি এগু না মুখো দেওয়া যায়, না ঠুটো দেওয়া যায়, অত ঠেঙ্গা। আর বাবা, বেটার 3 নম্বর বউ লইয়া কি সুখে আছে, হ্যাঁ? বড়িও বার, রান্না বান্নাও বালা করে, সবতা ঠিক আছে, সায় সুন্দর, মাশাআল্লাহ। যাই, তুরা মাতিয়া যাই। তে আমরার পুড়া কপাল। কে ভাবি নি গো? অয়। কিতা কররায় ইনো? ওই তো, বড়শি বাইরাম। ও। না, আর কইয়ার তুমার কপালও। কপালও আলাদা, ঠাকু ভাইর কি কপাল, হ্যাঁ? মাশাআল্লাহ, বড়িও বাইরায়। যে তাইন কানো? ও, তাইন বন্দো গেছইন। তে আমি কই, আমিও একটু বড়শি বাই, ঘরো একলা বইয়া কিতা করতাম? দুইটা মাছ ধরলে তো খাওয়া যাইবো। তে ওবা চাও, তে দেখি আর না তুমার। হ্যাঁ, কও। না, না, কইয়ার। ঠাকু ভাইর বালা আছো তো? আছি বালা, ইতা বালা বেটি, এগু খেট খেট করে, সব সময় খালি খেট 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 মাথা আর ধরে না, বুঝছো নি? কিতা কও? ও, ইতা বেটিন লাগে রে বা, তুমার লাগান যেন অইতো পারি মানে ওর গুতা। তে আইও মাঝে মধ্যে, চাও খাইয়া যাইবায়। হে? আইও, চাও খাইয়া যাইবায়। ও, তুমি কইছো তে, আইমু ইনশাল্লাহ আইমু। যে, কোন দিন আইতাম? আইও। কালকেও আও না। কালকে ঠাকু ভাই ও না, কালকে তো তাইন বাড়িত থাকতা নায়। হাছাও নি? ও, হতে কালকে আইমু আরি। চাও খাইয়া যাইমু। গফুফ করমু, কতদিন তাই গফুফ করছি না তুমার লগে। আচ্ছা, আইও। আচ্ছা, তে কালকে আইমু, হি? যাইগি? আচ্ছা, ঠিক আছে। আচ্ছা। এলে বেটি খুব ভালা আছে। আচ্ছা। যাইমু কালকে, আল্লাহ দিন যাবাই। আইমু রে ভাই, আইমু, আল্লাহ নাইল যে কালকে আইমু। আমার বেটি এগু মানষর ফায়দা নাই তো। আরো বেটি এগু দেখো কি সুন্দর মাত, মুখর মিষ্টি হাসি। হায় রে হায়, কি জিনিস দেখলা। এ, কানো রে? আল্লাহ। কিতা অইছে বাবা, কিতা অইছে? কিতা অইছে? কারেন্ট লাগলা কিলা? হুতো নি, হুতো, হুতো, পানি আনিবো। হুতো না আনিবো। পানি আছে। আল্লাহ। এগুন বেন্দা ধরিছে আমার দারোগা। তুমি এগুন লাগলা কিলা, এগু হরাই লাগলো বাক্কা। আল্লাহ। অত মুখ উড়ি গেছে রে। ই বেটা কানো হুনে না নি, মরি যার আমি। তাইন ঘুমো। ঘুমো। ঘুম পাড়াওনি, ঘুম পাড়াওনি। আল্লাহ। আল্লাহ, মুখ দিলি, সব বড় গাওয়া দে, তোর মারে আনা বাদ দে। তো নয়া মান, মোর ভাই, ভাই, ভাই। কিতা অইছে? তারপরে চলি গেছে আমারে। আল্লাহ। ইটা কুন্না মার চলতো না, ইটা বেটি ঘুমাইয়া মরি যাক। ভাই। আইও বড় ভাই। হায় রে হায়। হায় রে হায়। হায় রে হায়। কিতার লাগি যে ঘুমর মাঝে গোটো ধরলাই? ও বেটি, ও সারা বেড়া রে, ও বেটি, ও সারা বেড়া, তোর মা। আমার মা কিতা করছে? ও মা, তোর মা গো বনতি। আসি ডাক্তার সাহেব। আইতাম নি স্যার? কিতা অইছে? কারেন্ট লাগি গেছে ঘুমর মধ্যে। এই কিতা অইছে? পুরা পুরা জ্বলি গেছে, ওই দেখুন। ইস, ইস, ইস। ঘুমর মধ্যে কেমনে লাগিল কারেন্ট? একটু বোর্ড আরো আছে আর কি, mobile mobile charge দেই। আর অনো লাগিয়া আমি তাতে ছুটে আইছি টানি। দেখি হাতটা দেখি। তোর মা গো। বাস ভাই, বাস ভাই। তোর মা গো। ও বাবা, খুলি গেছে তোমার। আল্লাহ, ফান দিও না রে বাবা, ফান দিও না, কিতা করের? ইস! বুঝছি, দাঁড়াও, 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 কিচ্ছু অইছে না, বুঝছি। মাঞ্জা দে, মাঞ্জা দে, মাঞ্জা দে, নিচে হাত, নিচে হাত, নিচে, আল্লাহ। ওই। ইয়া আল্লাহ। ওই। বুঝছি, তারা আমি ওষুধ লিখাইতাছি। এই ওষুধটি তুমি ইয়ে থেকে লইও, ফার্মেসি থেকে লইও, আর আমি একটা মলম দিয়ে যাচ্ছি, ঠিক আছে? এটা লাগাইবায়, যেখানো জ্বলছে, এখানো লাগাইবায়। আর দেখো, এটা যেন মুখের মধ্যে না জাগে, ঠিক আছে? মুখে লাগলে কিন্তু অনেক ক্ষতি হইব এটার। তো মুখো বেমার, আমি মুখো দিতাম না। যেখানো জ্বলছে, এখানো লাগাইবায়। মুখে মানে পেটের মধ্যে না যাইতো, ভিতরে না যাইতো। বুঝছি, বুঝছি। ভিতরে গেলে অনেক প্রবলেম হইব। ভিতরে গেলে বেড়া। হ্যাঁ, দেখো। হ্যাঁ। আর কত দিতে না নি? না, আর কিছু লাগতো না, মেডিসিন লেখা দিছি, এটি ফার্মেসি থেকে লইয়া তুই তো একশো কথা নি। আর লাগতো না কিছু, দেখছি আমি, যাও, হইব। আল্লাহ। কালকে পয়সা দেব ডাক্তার সাহেব। আচ্ছা, আচ্ছা, যাও। এই গিয়া? হ্যাঁ, যাও। এই গিয়া। সাইড নে, সাইড নে, সাইড নে, সাইড নে। ও দেখ, ও দেখ, মাঞ্জা দে, মাঞ্জা দে। আল্লাহ। কি আন্দাজর পেটো ভুক লাগছে। কানো, কানো গো? কুনটা খাইবার দেও, খাইবার জানো ধরিলি যে। কি আন্দাজর পেটো ভুক লাগছে। বাড়ি তো নাই নি, কুনুগু লড়াচড়া নাই বুধ ভাই। কানো গো? দে, কুনটা খাইবার দেও, খাইবার দেও, জানো ধরিলি যে। আইছো নি? ওই, আইছি। না। আইছি, ঘুরতে ঘুরতে। ও, তে রুটি খাও। রুটি গুন জ্বলা কি? ইটা একটু জ্বলি গেছে, বানাইতে লাগি, অন্য কাজো লাগি গেছলাম। অন্য, সারা দিনে আটিয়া ঘুরিয়া আইয়া পেটর ভুকর মাঝে এখন তুমার জ্বলা রুটি খাইতাম করি আইছি নি। একটু জ্বলছে, খাইতে পারবায়, খাইলাও। প্রত্যেক দিন, প্রত্যেক দিন ও জ্বালা। ভাত চাই গুড়ান দিলে ওলাখান ফুটচাউলি থাকে, আর নাইলে জ্বলি যায়, কিতা অই যায়, কিতা অই যায়। সারা কামে উতাল দিলা তুমার। ও জ্বলা রুটি ওগুন খাইতাম কিলাখান সারা দিনে পেটর ভুকর মাঝে। ও নেও, তুমার রুটি তুমি খাও, খাও, আমার আর খাওয়া লাগতো না, পেট ভরি গেছইন জ্বলা রুটি দেখিয়া তুমার। কিতা করলায়? না, কিচ্ছু না। শান্ত কি? না, ঠান্ডা না। কিতা অইছে ইনো? না, কিচ্ছু নাই। তুমার কিতা অইছে? না, ইতা মাতিলাম না, ইতাও জ্বলি গেছে তুলা, ইতা গরম খাবার লাগিয়া। কেমনে জ্বললো? ইতা মাতিলাম না, চা খাবার লাগছে, আর তো নাতিনে গে ঢং করছে, আর ইস্কাই লাগে, লাগি গেছে, লাগে জ্বলি গেছে। ও। তে কান্দো কি, কিতা অইছে বুঝছি না, কও না। আর কিতা কইতাম, ওই দেখো, থুড়া রুটি জ্বলি গেছে, আর কি বকা দিলা আমারে। ও জ্বলায় নি? ইয়া আল্লাহ মাবুদ। ইতা রুটি আমি বালা করিলাম, বকা যখন দেই। ইতা রুটি জ্বলতে তাই আমি ঠিক করতে পারমু। তুমি কেমনে ঠিক করবা জ্বলা রুটি? ও, আমার জ্বলার ঔষধ আছে। জ্বলার ঔষধ আছে? ইটা তো তোমার রক্ত তো পারন নি? না, ঠিক অই গেছে তো। ও, ইটা মলম ওলাও। ইটা বেতালা। ইটাও যেগুত লাগাইবা, জ্বলা কমি যায়। দেখি নেও, কিতা জ্বলা কমে দেখি। হায় রে বা, বড় কষ্ট আছে না? ই বুড়া বেটা সুখে রাখতো না, আমি জানি। ও জ্বলাত লাগাই দিমু, জ্বলা ভালা অই যাইবো। আমি ও দেখো না, অত জঞ্জালর মধ্যে আমার বেটি তুমি জ্বলা দিলায়, একবারে আংরা দিলাইলে আমি খাইলে, কিছু মাতি না। ইটা কিছু আঙ্গা চলা লাগে। জামাইবো কিতা ওলা গরমে চলা যায় না। কিতা করবায়, আমার কপালও খারাপ। ও যেন জ্বলা বেশি, ও না লাগাইলে জ্বলা কমি দিব। না, বেশি লাগাইলে তো না, গরু অইব। ও ভাই, আলে তানে দিলাইও, বুঝছো নি? ও আর বুঝতা না কিতা। ও কালকে কইলে এখন আইতাম, ও আইলাম, ও আইয়া তোমার জঞ্জাল। আইতা। ভাই রে ভাই। আচ্ছা, বও, আমি চা করি আনি। না, আমি বইতাম না। তুমি তাইন আইলে এখন দিলাইও, খাইলিবা। আমার থুড়া কাম আছে, আর অন্য ডাক্তারর কাছে আমার যাওয়া লাগে আবার, অন্য। আচ্ছা, তে আইও আরেকদিন। আচ্ছা, তো যাও। এখন বুঝবো, ঠেলা কারে কয়। ও খাইয়া, ডাক্তারে আমারে কইছিল, ই মলম খাইতাম না। তুই মুখো যায় ক্ষতি করবো, মরবো। ও বুড়া মরক, বেটিওগু, বুড়াগু মরলে বেটিওগু আমার। চিন্তা করতাম, সারাদিন আইলায় বাড়িত, আইলায় কুনটা একজরা খাইতায়। জ্বালাইয়া ফুড়াইয়া সারা তাইন তো ইবা চাঙ্গ তুলি, আমারে তাইন রুটি খাবাইতরা, আটার পিঠা খাবাইতরা তাইন আমারে জ্বালাইয়া, জ্বালাইয়া। আইজো তা, খাইলো তা, ফুরলো তা। এই, আইছো নি? কিতা অইছে? নাও, খাইলাও একটা রুটি। ও, তোমার জ্বলা রুটি তো আমি না করলাম, খাইতাম নায়। জ্বলা নাই, নেও না, খাও, খাইলাও। আমি ইতা রুটি বুটি ইতা খাইতাম উইতাম না, পারলে আমারে পানি উনি এক গল্লাস দেও, পেটর মুখর মাঝে কিতা করতাম। পানি খাওয়াইমু তো, রুটি লওয়া তো, খাও, শুরু করো খাওয়া। আচ্ছা, তুমি খাও রুটিটা, আমি পানি লইয়া আইয়ার। পেটর ভুকে কুনতা ভালা লাগে না। বদনা কান্দো দে। বদনা কান্দো। আমি শেষ রে। লেট্রিনে আর ঘরে দৌড়াইতে দৌড়াইতে শেষ। কিতা রুটি খাবাইলো আমারে। কিতা রুটি খাবাইলো। জানো ধরিলিছে। লেট্রিনে আর ঘরে দৌড়াইতে দৌড়াইতে জান শেষ। জান শেষ। ডাক্তরর গেছে যাওয়া লাগবো। আর নইলে অইতো নায়। ওই, ফের নেরগি দে, নেরগি ছিড়ি, ছিড়িয়া নেরগি, ডাক্তরর গেছ থাকি আই। জান শেষ, ডাক্তর বেটা আছইন নি বাসাত, আল্লায় জানইন। মাই, ফের নেরগি দে, নেরগি, কি রুটি খাবাইলো। ও, ডাক্তর বেটা আইতাম নি বা? ও, আয় নাই। আই, কিতা অইছে? কিতা অইছে না অখান কও। ও পেটর ভিতরে কিগু হামাই গেছে। ও, ভূমিকম্প দের। ইয়া আল্লাহ, কিতা কইতাম। বদনা লইয়া খালি লেট্রিনে আর ঘরে, লেট্রিনে আর ঘরে, লেট্রিনে আর ঘরে, খালি চক্কর দিতে দিতে আমি শেষ। জানো ধরিলিছে। কিতা খাইছলা? খাইছলাম আর কিতা, এক আটার রুটির এক টুকরা খাইছি, অনউ শেষ আমি। আমারে কুনতা দেও, কুনতা দেও। হ্যাঁ। দেখি। কিতা লড়ের না নি ভিতরে? বুঝছি, কিচ্ছু অইতো না, দাঁড়াও, আমি দিয়ার ওষুধ লেখিয়া দিয়ার। আচ্ছা, ও, আটা রুটি খালি আধা খান খাইছি রে বাবা, আর আরম্ভ অই গেছে, মিছিল আরম্ভ অই গেছে। ই আন্দাজর দৌড়াদৌড়ি বদনা লইয়া খালি যাইতে আর আইতে, যাইতে আর আইতে, অনো শেষ আমি। কিচ্ছু অইতো না, ওষুধ দিয়ার লেখলাম। কে দেই, কিচ্ছু অইতো নায়। আচ্ছা। ওষুধটি ফার্মেসির থাকি লইবায়, লইয়া ওটি খাইবায়, আর কালকে সকালবেলা, হ্যাঁ, পায়খানা লই আইবায় তোমার। ইটা টেস্ট করি দেখতে অইবো। আচ্ছা, পায়খানা লই আইতাম। হয়, সকালবেলা লই আইবায়। ইটা টেস্ট করি দেখতে অইবো। আচ্ছা, তে আর যাইতাম গি নি? ও, আর ওষুধটি আজকে খাইও, খাইয়া কালকে সকালবেলা আইও। পয়সা উইসা এখন আর কুনতা আনছি না। আচ্ছা, অইবো, যাও, অখন যাও, কালকে সকালে একলগে ইয়ে করবায় নে, যাও। আচ্ছা, তে যাই আর কি। হ্যাঁ, আও। যাই আর কি, জানো ধরিলিছে রে বাবা। বদনা লইয়া দৌড়াইতে দৌড়াইতে শেষ। জানে, রাইত পাইলে যাওয়া লাগবো, যাওয়া লাগবো। এর মাঝে ডাক্তরে কইলো, পায়খানা লইয়া দেখতাম। ই আর এক বেজাল নাই নি। আসসালামু আলাইকুম। আলাইকুম সালাম। কানো গেছলায়? যাইতাম আর কানো, গেছলাম ডাক্তরর গেছে, ডাক্তরর গেছে। জানো বেশ আরাম নাই। ও ডাক্তরে দিছইন মলম এগু। আর দিয়া কইছইন কাইল বিয়ানে যাইতাম পায়খানা লইয়া। তাইন টেস্ট করিয়া দেখতা, দেখিয়া দোয়াই দিবা কইছইন। ইয়া, টেস্ট করতা নি? ও, কইলা তো ডাক্তরে, কইছইন কাইল বিয়ানে ঘুম থাকি উঠিয়া পায়খানা লইয়া যাইতাম, তাইন টেস্ট করতা। একটা কই তোমারে। ডাক্তরে যখন পায়খানা টেস্ট করতা, টেস্ট তো বুঝাইরা। বুঝছইন তো? দূর। তো দূর কিতা? টেস্ট তো তা। আচ্ছা। টেস্ট তো পায়খানা লইয়া টেস্ট করবা। আচ্ছা। এখন তো তাইন সকাল সকাল লইয়া যাইতা তো। ও। সকাল সকাল পায়খানা কিলা খালি মুখে টেস্ট করিলিবা? ও, আচ্ছা। কিলা কিলা লাগে না নি? এটা বিবেক বুদ্ধি তো আপনার আছে না নি? মুরব্বি এরিয়ার। আচ্ছা, আচ্ছা। সামান্য মটর আনা চানাচুর নিবা কি ডাইলমুট? ডাইলমুট আনা চানাচুর নিলা। আচ্ছা। বাই মুখে কিলা পায়খানা টেস্ট ও, বাই মুখে তো পারতা নায়, বমি আইবো। হ্যাঁ। ও তাহলে চানাচুর যেন থাকে। ও, একবারে খারাপ কইছত না তো। আচ্ছা, আল্লাহ যেবা করে, ও চানা, তুরা ডাইলমুট লইলি। ও, ডাইলমুট লইলি, ওই ডাইলমুট লইলি। পায়খানা লইলি। আর পায়খানা লইলে খট্টিত। আচ্ছা। তাই পায়খানা দিয়া চানাচুর টেস্ট করিলিলা। আচ্ছা, আচ্ছা, তে যাই গি তে। আসসালামু আলাইকুম। আলাইকুম সালাম। ডাক্তার বাবু, আইতাম নি বা? হ্যাঁ, হ্যাঁ, হ্যাঁ। ও, লইয়া আইছি পায়খানা। ও, ও নাও। ইটা কিতা? ইগুত আনছি ও থুড়া ডাইলমুট। ডাইলমুট কেনে? না, ও তুমি নু কইলায় ও পায়খানা লইয়া আইতাম, টেস্ট করতায়। ও তার লাগি আমি কই সকাল সকাল বাই মুখে কিলা টেস্ট করবা খালি পায়খানা, ও তার লাগি ডাইলমুট লইয়া আইছি। তুমি আড়ুয়া নি বেটা, পায়খানা মানুষর টেস্ট, তোমার তো পায়খানা খাইতাম নি আমি। তোমার টেস্ট কইছি মানে পরীক্ষা করার লিগা কইছি, তোমার পরীক্ষা করতাম। ও, আমি আর তো কইয়ার টেস্ট করতাম, হায় রে। আমি কইয়ার মুখো দিয়া মানে টেস্ট করতাম। আমি বুঝবাইছি না রে বেটা, আমি কইয়ার মনে কয় তুমি টেস্ট করতায় কইছো, মুখো দিয়া চাইবায় মনে কয়। হায় রে। ও তার লাগি আমি লগে ডাইলমুট আনছি, কই খালি পেটো ইটা। না, না, ইটা না, ইটা লাগতো না, ইটা না। তোমার আমি অন্য ওষুধ দিয়ার। টেস্ট করা, তোমার পরীক্ষা করা লাগতো না। নেও। এক কাজ করো। ও মলমটা নেও। নিয়া তোমার পায়খানার রাস্তাত ডেইলি সকালবেলা লাগাইবা 1 মাস। আচ্ছা। লাগাইয়াই আমারে জানাইও কিতা ব্যাপার। যাও, আর লাগতো না, অইবো, যাও। যাইতাম গি। হয়, যাও, যাও, যাও। তো আর ইটা তোমার লইয়া যাও। আচ্ছা, তোমার পয়সা বাদে দিমু। হ্যাঁ, যাও, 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 যাও। সাত সকালবেলা ইয়ো না বেটা আইছে আমার কেন লেট্রিন টেস্ট। কি আড়ুয়া ধরো মানুষ লইয়া পড়ছি বিপদ। কইছে পরীক্ষার লিগা লইয়া তো টেস্ট, হে বেটা আমার লইছে গু খাওয়ানি। ডাক্তার বেটা, আইতাম নি বা? হ্যাঁ, বাবা। তোমারে না কইলাম 1 মাস পরে আইয়া জানাইতা, তুমি দেখি আবার কালকে তুমি গেলে, আজকে আবার আইলা, কিতা অইলো আবার? ও, মলম যেগুয়া দিছলায়। হ্যাঁ। ইগু রে বাবা, তুমি কইলায় 1 মাস লাগাইতাম, আমার একদিনও গেছে না, শেষ অই গেছে। ইতা কিতা, অত বড় মলম দিলাম, তোমার একদিনে শেষ করিলায় নি? ইতা অতটা কই লাগাইলায় তুমি? ওই তো না নিতে, তুমি কইছো লেফটিনর পথো লাগাইতাম, লেফটিনর পথ ইচ্ছা যে বান্ডা, এর মাঝে সিঁড়ি দুই তিন খান। ও, একদিন লাগানি তো শেষ অই গেছে সারা। তুমি কোন লেট্রিনর রাস্তাত লাগাইছো তুমি ইখান? আমার বাড়ির লেট্রিনর রাস্তা। হায় রে কপাল, তোমারে কইছি লেট্রিন আছে, মানে আমরা পায়খানা যে, পায়খানার রাস্তাত লাগাইতা, তোমার লেট্রিনর রাস্তাত নায়। তো ওখানে তো আমারে নু কইলায় পায়খানার রাস্তাত লাগাইতা, আমি তো আমার বাড়ির লেট্রিনর পথো লাগাইছি তো। খুব ভালা করছো। তুমি এক কাজ করো, তোমার চিকিৎসা আমার দ্বারা অইতো নায়। কিতা করতাম? তোমার এই চিকিৎসা আমি করতাম পারতাম নায়, আমার দ্বারা তোমার এই চিকিৎসা অইতো নায়। তুমি একটা ভালা ডাক্তার দেখাও, যাও, আমি পারতাম না তোমার এই চিকিৎসা করতাম। তোমারে কই এক কথা, তুমি বুঝো আরেক কথা, আমার দ্বারা অইতো নায়। তুমি অন্য কেউরে দিয়া চিকিৎসা করাও, ভালা কোনো ডাক্তার দেখাও। যাইতাম কি নি? অয়, অয়, তুমি যাও। অত নামি দামি ডাক্তার হুনি আইলাম বেটা, আমরার গাঁও সারা তারিফ। তোমার রোগ বহুত নামি দামি, আমার দ্বারা তোমার চিকিৎসা হইতো না। তুমি যাও, তুমি ভালো ডাক্তার দেখাও। কিতা করবা ইতে? মানে অত তারিফ করইন হুনি, মানে সারা গাঁও মানে তারিফ করইন, অত বালা ডাক্তার। কি আর উয়া দ্বারা মানুষ লইয়া পড়ছি বিপদ। হে বেটারে কইলাম ইয়ে করার লাগি, লেট্রিন টেস্ট করার লাগি, হে লইয়া আইছে আমার কদিন আমারে খাওয়াইতে পারি লেট্রিন। দিলাম মলম, হে লেট্রিনর রাস্তাত লাগাইতো, এর পায়খানার রাস্তার মধ্যে লাগাই যাবো। পাগল ছাগল যত। আইজ দেখি আর যদি আয় না, আইজ বিষর বড়ি দিমু। আর তান জান লই তান যত হইব। যা, যাই রে। ও সোনা রে, খাইয়া। খাইয়া তো। আসসালামু আলাইকুম। আলাইকুম সালাম। কিতা হইছে? গতবারে বুক বাড়াই আসলে আলাপ লইলে, একটাই কিতা ব্যাপার? কিতা হইছে না, কত যে আমারে কইলে ডাক্তারর গেছে যাইতে সময়, আমি ডাইলমুট লইয়া যাইতাম। বেটায় আমারে কইছে পায়খানা টেস্ট করতো লইয়া যাইতাম। তুই কইলে লগে ডাইলমুট নিতাম। কি আন্দাজর বেইজ্জত করছে বেটায়, 4 আনা পয়সার দোয়াইও দিছে না আমারে। আচ্ছা, যাই হোক, এখন বেটায় বুঝছে না মনে হয়। আচ্ছা, যাই হোক, ইতা কিচ্ছু নাই। এখন বাত হইলে এখন, কই গেছলায়? আর যাইতাম কানো? ও ডাক্তারর গেছে গেছলাম। বিয়ান সবালা বেটায় বকি বাকি দিছে। ইতা ডাক্তার বালা নায়, বালা নায়, ডাক্তার বালা নায়। ইতা নয়া ডাক্তার থাকি পুরানা রুগী বালা, ইতা থাকি আমরা বালা ডাক্তার, বুঝছো না? ও তো ডাক্তার, ইতা গাঁও গলির ডাক্তার, ইতা একদম বেকার। আমি বালা ডাক্তার দেখবি এখন কানো পাইতাম? আল্লাহ, ইতা তো আমার গেছে আছে, তুমি আমারে কইছলায় নি না? আমি ডাক্তারর গেছে গেছি, হোমিওপ্যাথি। হেমাপতি। ও, ইতারে হোমিওপ্যাথি কয়, হোমিওপ্যাথি কয়, হেমাপতি নায়। আচ্ছা। আচ্ছা, যাই হোক, আমি গেছি গিয়া তো কইছি ঠাকু ভাই ওর সমস্যা। আচ্ছা। ও সামান্য ঔষধ আনছি, হায়াতর বড়ি। ও কিতা কস? ইতা হায়াতর বড়ি। তোমার মনে করো জুয়ান হইছে তাই। ও তোমার পেটর একটা সমস্যা, ও যেন ইতা সারা শেষ। বাড়িত কোনো জাত ঔষধ না, সারা ফালাইতে গুল্লাত। এখন ও খালি তো সকাল সকাল উঠবা, উঠিয়া মুতিয়া মুখ ধুইয়াও খালি পেটো খাইলিবা একটা একটা, ডেইলি একটা। আর যা কস নি, কোনো বেড়া লাগাই দে। হায় রে ভাই, আমি তোমার বাড়িত যাই, কত মায়া তোমার লগে, সারা জীবন খাইলাম, অইলে আমার তা করলি উনি আমি। হায়াতর বড়ি না, হায়াতর মুতিয়া মুখ ধুইয়া খাই। মুতিয়া মুখ ধুইয়া উঠিয়াও খালি পেটো খাইলিবা। ইনশাল্লাহ, একদিনে সফল হইবে। আচ্ছা, আল্লাহ তোর হায়াত দেখ। আমিও যাই, প্রচুর মানুষ ইনশাল্লাহ যাইবা। আচ্ছা। আসসালামু আলাইকুম। আলাইকুম সালাম। যাই গি তে, যাই গি। ইটা তো ই যে বুড়া বেটা, খবর 3.5 হাত লাগতো না, পরে দুইয়া তুইলে হয়ে যাবে, বুঝা না। চিন্তা করতে নাই। ডাক্তারে যাই দিত না। যাই হোক, ও আনিস ওগুদে বাবা ভালো হইছে। যাই ধরা দিছে, যাই দিছে। আর নইলে ডাক্তারে না করইন দিতা নাই, দিতা নাই। যাই। কিতা হইছে, আইছো নি? ওই। ডাক্তারে কিতা কইলো? আর মাতিয়া লাভ নাই, ইটা ডাক্তারর দ্বারা হইতো না, হইতো না। গেছলাম, ডাক্তারে কইছইন পারতা না। কিতা কও, কিতা হইছে এমন? ডাক্তারে পারতা নায়? কিতা কইতাম, আমারে কইলো নি ডাক্তার বেটায়। ও পয়লা দিন গেলাম, আমারে কইলো পায়খানা লইয়া যাইতাম, গেলাম, গিয়ালে অত গালি গুলি দিল আমারে খাদাইয়া। বাদর দিন দিল বেটায় মলম, ও এদিন দিল, কইলো লাগাইতাম পায়খানার রাস্তাত, লাগাইলাম। সারা মলম একদিনে শেষ করি দিলাম, বেটায় কইছে 1 মাসে লাগাইতাম। গেলাম, বেটায় আরো গালি গুলি দিলাইছে আমারে খাদাইয়া। কয়, "হইতো নায়।" যাই হোক, ভালা হইছে। ওই যে আনিস যে, আনিস, ওগুরে পাইছলাম ফটো। ওগে দিছে গুল্লি তুড়া, বুঝছো না নি? কইছে, "খাইতাম, খাইলে কমি যিবো।" ও গুল্লি ওগুন লইয়া আইছি। দেখি। দেখতাই আর কি, দোয়াই আর কুলদার কান্দাই দোয়াই গুল্লি, গুল্লি কয় গুয়া দেখাইয়া দিছে আমারে। কইছে খাইতাম, ডেইলি খাইতাম, খাইলে কমবো, খাইলে কমবো। হে আবার কিতা ওষুধ দিলাইলো তানরে? এরে, তোমারে একটা কথা কইতাম। আচ্ছা। ওই যেন রুটি খাইয়া যেন তোমার পেটে ধরছিল। হে ও রুটির মধ্যে একটা মলম লাগাইয়া দিছিল। আমারে কইছিল যে জ্বলা রুটির মধ্যে মলম লাগাইলে রুটি ঠিক হয়ে যাবে। আর ও রুটিটা আমি তোমারে খাইতে দিছিলাম, আর ওটা খাইয়াও তোমার পেটো ধরছে। আনিছে নি? অয়। হে আমারে কইছিল যে জ্বলা রুটির মধ্যে যদি মলমটা লাগানি যায়, তে রুটিটা ঠিক হয়ে যাব। এরপরে আমি তোমারে রুটিটা খাওয়াইতে পারমু। হে তো আমারে মলম লাগাইয়া দিছে রুটির মধ্যে, এরপরে আমি তোমারে মলম রুটিটা খাওয়াইছিলাম। এরপরেও তো তোমার পেটো ধরি লইছিল, কিন্তু আমি তখন বুঝছি না যে কেনে হয়তো কিবা অন্য কিছুর লাগি হইতে পারে ভাবছি, কিন্তু এখন তো দেখি আর চিন্তা কররায় নি। তে তো ইয়ে হারামে গুল্লি যেগুন দিছে, গুল্লি গুন তো কিতা বেড়া আছে, বেড়া আছে। আমি তো কই, অত ফেম দেখায় কি? ডাক্তরে যে জাগাত আমারে না করি দিছইন, কইছইন আমার দোয়াই করতা নায়, হে আমারে গুল্লি দের বার করিয়া। আর ও হিদিন যে ডাক্তরর গেছে আমি যে গেছলাম, যে বেটায় কইছলা পায়খানা লইয়া যাইতাম, যাইতে সময় আমারে অগে কইয়া দিছে, কইছে লগে ডালমুট নিতাম, লগে নিয়া আর ই আন্দাজর গাইল যাইছইন ডাক্তর বেটায়। ডালমুট কেনে নিতায় কইছে? ইয়া আমারে কইছে, কয়, "ডাক্তর বেটা, এই খালি মুখে তুমার পায়খানা কিলা টেস্ট করবা?" বুঝ পাইছি, সাদা বুঝ পাইছি। তে তো হারামর কিতা চক্রান্ত আছে, হে? আমারে ফাঁসাইতো, আমারে মারাত লাগছে হে। ও কাইল বিয়ানে ফরমান করিলিমু, বুঝছো নি? কাইল বিয়ানে আল্লায় যেবা করে চিন্তা কররায় নি। তুমি ইতা কেউরর লগে মাতিও না, ইতা মাথা দিগো, যাও, ঘরো যাও, ঘরো যাও। অগুন থই গুল্লি, অগুন থই। আনো বা, ও সালাম ভাই। ও। ইয়াল্লা। সালাম আলাইকুম। আলাইকুম সালাম, বাড়িত আছো নি তুমি? ওই, আছি ভাই। বড় বালা অইছে, বড় বালা অইছে, বড় জ্বালার মাঝে আছি, বুঝছো নি? কিতা অইছে কাকু ভাই? বড় জ্বালার মাঝে কিতা অইছে না অখান কও। ওই যে হারাম আনিস, আচ্ছা। হারাম আনিস, কিতা করছে রে ভাই, আমারে মারিলিছলো হারামে, মারিলিছলো। কিতা করছে? কিতা করছে? রুটি জ্বালাইলিছে আমার বেটিয়ে, রুটি। ও জ্বলা রুটির মাঝে আমার বেটিগু তো সহজ সরল, সুজা বুঝবায়। ও। মলম লেপিয়া দিলাইছে, কইছে জ্বলা রুটিত বুলে জ্বলা ফুড়াত মলম লেপিলে ভালা অয়, মলম লেপিয়া দিলাইছে, খাইয়া আমি বদনা লইয়া খালি লেফটিনে আর ঘরে, লেফটিনে আর ঘরে, লেফটিনে আর ঘরে চক্কর দিতে দিতে আমার হালত বেহালত। গেছি ডাক্তরর গেছে, ডাক্তরর গেছে গিয়ালে ডাক্তরে দিছইন, ও কিতা ওটা মলম এগু দিয়া কইছইন বাদর দিন বিয়ানে যাইতাম পায়খানা লইয়া। তারে পাইলাম ফটো। পাইয়ালে আমারে কিতা যুক্তি দিছে জানো নি? আমি আউয়া দাউয়া বেটা চিন্তা করি না, আমি ওটা বুঝ পাইয়ার নি। কইছে ডাক্তরে কইছইন পায়খানা টেস্ট করতা। খালি মুখে কিলা টেস্ট করবা, তুমি লগে যাইতে সময় ডাইলমুট নিও তুলা। ইয়াল্লা, পায়খানা আর ডাইলমুটে লইয়া গেছি ডাক্তরর গেছে। ই আন্দাজর বকাবকি করছইন ডাক্তরে, করিয়া আমারে 4 আনা পয়সার দোয়াইও দিছইন না। আইছি, আইতে সময় ফটো আবার পাইছে, পাইয়া হে আমারে দিছে, এই হায়াতর বড়ি বুলে কইছে, খাইলে কমবো, বুঝছো না নি? হায়াতর বড়ি অগুন দিছে। এখন আমি অগুন লইয়া আইছি, বাড়িত আইয়ালে হুনি বেটিয়ে ও অখান আমারে করলাল, কয় আমি ডরাইয়া আগে কইছি না তুমারে। এখন কও চাই আমি ই বিপদ থাকি কিলা বাঁচিতাম? হে তো বালা চেষ্টাও তুমারে দের না। এখন কিতা করতাম কও, হাটামুখে ইগুর ইতা যে করের, ইতানোর পিছে তার মতলব কিতা আছে? হে আমার সম্পত্তির লোভে করের না কিতা? হে তো জানে, হে জানে যে ঠাকুভাইর তো আর তুলা তুলা কইয়া একবারে কম নাই, হকলতা মাশাআল্লাহ বাক্কা আছে। মনো কয় ওটা দাবি তো করি করের নি না কিতা? একটা কিছু কারণ তো নিশ্চয় আছে। এখন কিতা করতাম অখান কও, আমার যুক্তি কও, যুক্তি কও। আমি আর যাইবার জাগা পাইছি না, বড় মানুষ তুমি দেখিয়াউ আইছি। আচ্ছা, বালা করছো। তে হুনো, আমি যেভাবে কইমু তুমারে, তুমি অউভাবে কয়টা দিন এটা পরীক্ষা করিয়া দেখো চাই, তার মনের গতিটা কিতা। কয়টা দিন না, একদিন কও, একদিন, একদিন তুমিও থাকতায় উবে পরে সামনে। আচ্ছা, ঠিক আছে, তে অউ হুনো বিষয়টা। এর বাদে বুঝিলিবায়। আচ্ছা, আচ্ছা, বুঝছি। যুক্তি তো একবারে বাদ দিছো না, যে আমি যাই আর কি ফুরসত তো কম, বুঝছো না নি? আর তুমি আইও রে বাবা, সময় মতো খালি আইও। তুমি ঘরো লুকাইয়া বইবায়, বুঝছো নি? আর যা করার আমি করমু, বুঝছো? আচ্ছা, ঠাকু ভাই, আমি সহযোগিতা করমু তুমারে, তুমি বলে চা খাই দিবা। চা, এখন আর চা খাইয়া না, ফুরসত কম কইলাম না নি, বড় জ্বালাত আছি, বুঝবায় তো, বুঝছো নি? তে যাইগি, যাইগি তে। আচ্ছা। আর দোয়া করিও ঠাকু ভাইর লগে। আসসালামু আলাইকুম। আলাইকুম সালাম, দোয়া করিও, দোয়া করিও, বড় জ্বালার মাঝে আছো, বড় জ্বালাত। কার নেউসাদ বেটায়? বাবার ছেলে দেখি। ওই, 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 কিতা করে রে? আমার কিতা করে রে? এরে, এরে, কিতা অইছে তুমার? কিতা অইছে? কিতা অইছে তুমার? কিতা? এ, আল্লাহ, কিতা অইছে? কিতা অইছে? কিতা অইলো তাইন হঠাৎ করিয়া? কিতা অইছে? কিতা অইছে? কিতা অইছে? মানে, কান্দিও না, কান্দিও না, আমি তো আছি, আমি তো আছি, আমি তো তোমার দেখভাল করমু, চিন্তা করিও না। ইটা হাছা নি, তুমি আছো নি, তুমি দায়িত্ব নিতায় নি? কানো বা মন্দাই ভাই? ও, কিতা অইছে রে ও ভাই? যাও, ও যাও, দেখছো নি? দেখ, আমি কইলাম নি, কইলাম ইগুরে চক্রান্ত আছে, হ্যাঁ? অয়, অয়, অয়। ও দেখছো নি হালত? হাছা নি। তুমি বা ঠাকু ভাই সংসারটাত আঙ্গুল দিছো না নি? কিতা কইলা রে বা, আমি কুন্তা বুঝতে কিতা, ওগুরে ধর, মন্দাই ভাই ধর। ধর। ওগু দি দিলে, ওগু দি দিলে। কিতা কইন আপনে? আপনে ওই রকম ভাই, ও, আমি সব কইয়ার রে, সব কইয়ার, সব কইয়ার। একবার গিয়ে নি সবটা কইলিতে। ও, তখন হুনো। কিতা? আমার ও ঘরর যত ঝামেলা, আমার বেটি এগু মুটে আর সুখ শান্তিতে না, খালি দরবার খেট খেট তার লাগে। আর তোমার ফ্যামিলি ওলা আরামে চলের। বেটি এগু প্রায় সুন্দর। ওটার লাগি আমার মন গেল গি রে ঠাকু ভাই। ভাবলাম, বুড়া বেটা। কিতা ভাবলে? কিতা ভাবলে? বুড়া বেটা কিতা ভাবলে? তুই আরেকজনর পরিবারো আগুন লাগানিত লাগি গেছলে নি? চিন্তা করদায় নি বা মতাই ভাই? আমারে মারি লিখলো তো। ও। মারি লিখলো আর আমি বয়স তো কম নাই, চুলদাড়ি তো পাকা লাগাইয়া আছে। আর ওটাই তোমার খাসলত। খাসলত রে বাবা, আল্লাহ, অখন আখতা দেখিয়া কিতা মন গেছে গি, আর কিতা শয়তান গাড়ো উঠি গেছে। মন গেছে গি? ঠাকু ভাই, তোমার কথা দেও ডান্ডা উপর কোমর। আরে বা ঠাকু ভাই, মারিও না রে বা, আমারে। ও যাও, ও যাও, মতই ভাই। আমারে গুল্লি দিছে, গুল্লি। দেখো চাই। ও বেটা, ওটা তোমার মনে হয় মারিলটা খাওয়াই দিয়া। হুনো, হুনো, আমার বেটিয়ে যদি কইতো না, তে তো আমি বারোটা বাজাই দিছিলাম, চিন্তা করতায় নি। আর আমারে এক হিসাবর বাড়ি লিখলো তো। রুটির মাঝে মলম লাগাইয়া খাবাই দিছে, বুঝবায় চায় নি। আমি বদনা লইয়া দৌড়াইতে দৌড়াইতে ঘরে আর বারে, ঘরে আর বারে, আমার হালত বেহালত অই গেছে। হ্যাঁ, তা হারামর কাম। চিন্তা করছো নি? এই লড়া করিস না। ওই, হুন, তোর ঘরো সুখ নাই করি, তুই কিতা আরেকজনর ঘরো দুখ আনতে নি? হ্যাঁ? তোর কিতা জ্বলের নি আরেকজনর সুখ দেখিয়া? আবো মানুষ অই যা, আবো মানুষ অই যা। ও যে ঠাকু ভাই বুড়া অই গেছে, 97 বছর বয়স অই গেছে, বিয়া আল্লায় দিলে চাইরখান করি দিছি। আবো কুনু গিয়ে কইতো পারতো না, ইটা দুনসলামি করছি তোর লাখান। তোমারে তো আমি আমার বড় ভাইর মতো দেখছি, আর তুমি এরকম করতায় আছলায় নি? তোমার ভিতর অত খারাপ নি? ইগুর হায়া শরম কুন্তা আছে নি? আছে নি? ভিতর বাদ ইতা আগে দেখছো না নি? ভাবি, আমারে মাফ করিলাইও রে বা। আমি ভাবছি না ইলা ঘটনা অইবো। ভাবছত না? তুই যদি চিন্তা করস, তোর বউরে যদি সুন্দর করি রাখস, সম্মান দিয়া কথা কস, তে তোর বউয়ে তোর ঘরো ইলা সুখ দিতো পারলো অনে। তুই তো জিনিসটা উপলব্ধি করতে পারছত না। আই পরর গেছে আইতে আঙ্গুল লবার। ইতা কাম জীবনে করিস না। আগে নিজর বউরে সম্মান দিয়া কথা কওয়া শিখ, নিজর বউরে আগে সুখে শান্তিতে রাখার চেষ্টা কর, এর বাদে তুই দেখিস তোর পরিবারো কতটুক সুখ আয়। যা, আইজকুর মতো ঠাকু ভাই আর মারতা না। ঠাকু ভাই, আর দিলাও ছাড়িয়া তারে। ওরে বা, দিলাও রে ঠাকু ভাই। আমি দিলাও, দিলাও। কে চিন্তা করছো না, হারামে কিতা করছে। তার বাপর লগে ইয়ে কত মাছ মাইলাম, যে তুই হরু আছলাম, পলো লইয়া যাইতা, নিজে কলই ধরতাম। আর অত মায়া করি তারে, আর হে কি কাণ্ড কান করলো? হ্যাঁ? কি কাণ্ড কান করলো? নিজে আগে ঠিক অও, নিজে ঠিক অও। ও যে বুড়া বেটা, বুড়া বেটা আবো লইয়া সংসার করদা, 4 নম্বর, 4 নম্বর সংসার করদা। কিতা কিলা করদা? ও তুতা আছে দেখিয়া আবো করতা পারদা। তুতা ঠিক অইলে দুনিয়াই ঠিক। অন্তর ঠিক করো। ঠাকু ভাই, আমি যাইগি। ঠাকু ভাই, যাও। মাফ চাও, তোমার ভাবির গেছে মাফ চাও। চাইয়া যাও, আর কুনু চিন্তা করিও না। মাফ চাইয়া আর কিতা করতা? যাও, যাও। আর ইতা করতাম না রে, আমারে মাফ করিলাই, ভাবি। মাফ করিলাও রে বা। যাইগি। আসসালামু আলাইকুম। আলাইকুম সালাম। ওয়ালাইকুম সালাম। সুজা পথে যাও, একবার সুজা অই যাও।